ว่า ดูรา นายพรานดงรามเหย นาไท้ เฮาเตียวไต่พายผาน จักปากั๋นไปไหว้ตูลต้านไท้ต๋าภาษา บัดนี้นามารอดยังเจ้ายอดฤๅษี เฮายินดีแต๊ไส้ตี้เจ้าได้ปามา แม้นจะไก๋กาปอกเต้าก็ต๋ามใจ๋เจ้าเต๊อะเน่อ แม้นจักอาอือไปนาติดต๋ามข้าตวยไปก็ต๋ามใจ๋แห่งเจ้า จักกึ๊ดเล่าหันตาน ส่วนนายพรานดงตันนั้นไส้ก็ยอมือไหว้ไขกำว่า ข้าเดชเจ้าองค์หอคำน้อยนาค ข้านี้บ่อาจกล้าไก๋ตวยเจ้าไปไปหน้า ย้อนก๋านข้าหลายหลากกิจจะมากนำนา เหตุนั้นนา ข้าเจ้าขอลาปิ๊กปอกเต้าคืนหลัง ขอหน่อพุทธังยอดซอยได้กาดก้อยจะถาม ขอจี๋ดงรามบอกจี๋หื้อฮู้ตี้ตังไป หาสายใจ๋น้อยอ่อนงามจะจ้อนน้อมมโนรา พรานดงลา พรานดงหนากล่าวแล้วก็ไหว้เจ้าหน่อแก้วตะรงธรรม รีบไปผันดันป่าบ่เวะกว่าไปได้ เต้าหมายใจ๋ไปสู่ในตี้อยู่แห่งต๋นก็มีอันแลนา เมื่อนั้นหน่อโพธิสัตว์เจ้ากั๋นนายพรานป่าเศร้าลาหนีไปก็รีบกาไก๋ไปสู่ยังตี้อยู่ศาลาปอฤๅษี แล้วก็อัญจุลีขับไหว้นั่งอยู่ใก้อากาศจะถามไขกำงามโอกาสเป๋นบุตรบาทคาถาว่า วันตามิภันเต อิสิปัสสะเมโน อัตถะโนติปะสิกาวิวารัง ดังนี้เป๋นเก๊า ว่าข้าแด่ปอฤๅษีเจ้าอยู่ป่าไม้ดงดำ บำเพ็งธรรมบ่ขาดบ่ประมาท ละสาบ่เคืองกาต่ำก้อย อันข้าตั๋วน้อยใจ๋รามขอจะถามต้านเจ้า ว่าอยู่ป่าเศร้าดงตันยังปอฉันและฮู้นางกิ๋นกู้ มโนราอันเป๋นจายาแห่งข้าได้ดันป่ามารอดหรือยังจอดอาสรม ขอเจ้าอุดมบุญใหญ่มีใจ๋ใฝ่คุณนาไขกิริยาบอกกล่าวหื้อฮู้ข่าวต๋ามมีเด็ดเตอ เมื่อนั้นต๋าปัสสาผู้เฒ่ากั๋นเจ้าหน่อเนาตะรงธรรมมายอมือตำขับไหว้ก็ฮู้ได้สัพพัน ว่ามันปิดหน่อจอมธรรมยอดซอยก็แสร้งกล่าวถ้อยจะถามว่า ดูราใจ๋รามน้อยนาฏ ลักษณะอาจเอาใจ๋มันเป๋นฉันใดลาสอดผุดมารอดดงหนา บ้านมีไหนจะไก๋ไก๋เป๋นลูกเต้าไขตะลงเมือง ลูกเสนาเรืององอาจ ลูกของอามาตย์หลานพญา จื้อนามาแห่งเจ้าจุ่งบอกเล่าไขจา ประสงค์อันใดจะใค่ฮู้ จึ่งกล่าวอู้ถามมายังมโนราน้อยอ่อนนั้นจา เมื่อนั้นมหาสัตว์เจ้าก็เล่าตั้งแต่เก๊าสุดป๋ายด้วยปริยายหลายแหล่ บ่เว้นแว่บทใด หื้อจีไพผู้ใหญ่ฮู้แจ้งไขว้ต๋ามมีแล้ว ก็ไขว่าตี้กล่าวต่อว่า ขอต๋นป้อบุญหนา ได้คุณนากล่าวจี๊หื้อฮู้ตี้ตังเตียว อันจักเหลียวไปรอดหานางยอดเตวีแด่เต๊อะ เมื่อนั้นตาปัสสาผู้เฒ่าเมื่อได้ฟังพระเจ้าไขปันกึ๊ดตันหันตอดฮู้ว่าเจ้ากิ๋นกู้ตรงธรรม กำจักนำจ่องกองหื้อตกอยู่ห้องตัณหา บ่อาจจักจ๋าห้ามได้ พระตี้ไหว้ฤๅษี คะนิงใจ๋ดีข้าคอยกึ๊ดหากำถ้อยโบราณ ได้จ๋าขานกล่าวจี๊หื้อฮู้ตี้สอนปัน ว่าห้ามน้ำไหลห้ามได้ขุน เดือขุดดินใส่ถมหนา ไฟลามมาจุกล้ำ ห้ามด้วยน้ำดับเปียว งัวควายเรียวฟั่งฟ้าว จักเจื้อกน้าวเกาะพัน ก๋านบาปมาตันจุจอด หรือบุญมารอดต่อจน บ่มีคนลุ่มใต้จักห้ามได้สมหมาย เหตุแม่หญิงจายนวลหมู่อันค้างอยู่ในโลกสงสาร มีกรรมมาปานสร้างไว้ตั้งแต่ไท้เดิมอ่อน กั๋นกรรมมาร้อนตอบสาย ย่อมตกร้ายเคืองขี ยามบุญมีมาไขว่ ย่อมจักได้เจยบาน อันว่าหน่อตะรงญาณน้อยนาฏ กรรมมาปาดตวยตาน จักผายผันเตียวต้องเข้าสู่ห้องดงรี ไปหาเตวีกู้ซ้อนอันอยู่บ่อนแดนไก๋ เมินนานไปไปนาเจ้าหน่อล่ามุนี กั๋นกรรมหนีเสี้ยงขอด บุญมารอดต่อตำ จักสุขหนำจื้นยาว อยู่เป๋นต๊าวเสวยสรี ในปุรีเมืองกว้าง จุมไพร่อ้างเจยบาน สุขสำราญค่ำเจ๊า บ่โศกเศร้าประก๋านใด เจ้าสินใสกึ๊ดแล้วใจ๋ผ่องแผ้วยินดี ก็ไขว่าตี้บอกเล่า ตั้งแต่เก๊าสุดป๋าย หื้อหน่อบุญผายตี้ไว้ ได้ฮู้แจ้งไขว่ต๋ามมี แล้วก็ไขว่าตี้บอกกล่าว หื้อฮู้ข่าวยาวไป ว่าดูราหน่อหอใจ๋เอ๋ย หนุ่มเนา อันว่าเมียเจ้าจื้อมโนรา 7 วันตี้ล่วงแล้ว นางหน่อแก้วกิ๋นกู้ ก็ได้มาสู่ตี้ศาลา นางก็มาจ๋าสั่งไว้ มีบ่ไร้หลายประก๋าน ว่ากั๋นเจ้ากุมารหน่อลา มาลอดป่าดงเขียว จุ่งปอกเหลียวคืนสู่ในตี้อยู่เวียงใจ๋ อย่ามีใจ๋ไต่เต้าดั้นป่าเศร้าดงหนา ไปหามโนราอ่อนน้อย อันก๋ำจ่องห้อยราวี จึงจักหนีไปนาหนตางป่ายากล้ำ เป๋นเถื่อนถ้ำดงดาน จุมยักษ์มารหยาบจ๊า ตังสัตว์ป่าเสือหมีราชสีห์แรดสูลา สอดอยู่ยามวาน จีดงตันผู้เฒ่า เอากำหน่อเนามโนรา มาไขจ๋ากล่าวถ้อย หื้อเจ้ายอดซ้อยมุนี ได้ฮู้ดีเสี้ยงไขว่ บ่เว้นไว้สักวัน ก็มีหั้นแลนา ตังสุดว่าในกาละนั้น มหาสัตว์เจ้าฟังกำเล่าของป้อฤๅษี ก็ฮู้ดีถี่ถ้อย ว่าเมียยอดซ้อยของต๋นดั้นไพศาลมาสู่ในตี้อยู่จีไพ เฮาจักไปไปหน้าบ่หา ไปหาแว่นฟ้ามโนรา หรือจักไกลกาปิ๊กคืนสู่ในตี้อยู่ปุรี ฉันใดดีนั้นไส้เล่าหนอเจ้าหนอไท้ หอจันทร์ยังน้ำใจ๋ตั๋วเก่า ว่าจักปิ๊กปอกเต้าคืนหลังไปหายังป้อแม่ อันอยู่แก่หอจันทร์ หรือจักผายผันเตียวไต่ดันป่าไม้ดงนา ไปเซาะหาจายาเมียมิ่งอันรักยิ่งเสมอใจ๋ หน่อหอใจ๋น้อยนาฏยังตัดบ่ขาดเวรกรรม ก็ยอมือตำกุมเกล้าไว้ซึ่งเจ้าป้อฤๅษีแล้วก็ไขว่าตี้กล่าวถ้อย ว่าข้าแด่เจ้ายอดซ้อยผู้มีศีลใส ข้ายังมีใจ๋บ่แล้วกับนางหน่อแก้วมโนรา เหตุนั้นนาตั๋วข้าจักขอบ่ายหน้าไปสู่ยังตี้อยู่นางมโนเร ในดงรีป่าไม้ไปหาเตวีหน่อเน่าปุ้น ปุ้นบุญป่าเศร้าดงดำ ต๋ามเวรต๋ามกรรมนำแต่ไท้อันสร้างไว้เดิมอ่อน ตะตาในกาละนั้นพระติไว ฤๅษีฟังหน่อมุนียอดซ้อยก็มากล่าวถ้อยไขปาน ว่าจักผายผันเซาะสอดไปหายังยอดเตวีจีดงรี ผู้เฒ่าก็บอกเล่าจากไข ว่ากั๋นเจ้าจักไปปายหน้าบุบุญป่าดงนา จุ่งเอาวัตถาเครื่องใจ๊ อันตี้เมียเจ้าฝากไว้หลายวัน จีดงตันกล่าวแล้วก็หื้อเจ้าหน่อแก้วพุทธา ขุดเข้ามาตี้ใก้แล้ว พระติไวฤๅษีก็เอายาดีติ๊บเตศ แหวนวิเศษเรืองแสง ผ้ากำปนแดงบ่เศร้า ยื่นหื้อแก่เจ้าตรงธรรม ส่วนหน่อองค์คำติไว ก็ฮู้ได้ดังหมายว่าของตังหลายนี้เล่ามันเป๋นของหน่อเน่านางมโนรา เจ้าได้โศกาต่ำก้อย น้ำต๋าย้อยหลั่งไหล ย้อนอาลัยลักขอด หานางยอดเตวีแล้วก็ไขว่าตี้ร่ำถ้อยมีบ่น้อยหลายประก๋าน ว่าโอยหนอ สะหลีบัวบานนาดน้อง เจ้าจากห้องปุรีละ ปี้หมองขีเอาไม้ร้องร่ำไห้หานาง หรือนางใจ๋จางจักจังปี้จิ่งหลีกลี้หนีไป บ่อาลัยกิ่งคอง หรือว่าน้องหันปี้บ่ถูกใจ๋ตี้ฉันใด สังบ่ใค่กล่าวอู้หื้อปี้ฮู้ขียา บัดนี้นาน้องลาลบหลีกลี้นี้ หนีไปอยู่ตี้ไหนตังใดนั้นไซร้ ขอน้องไท้จอมขวัญได้ไขปันบอกกล่าวหื้อฮู้ข่าวต๋ามมี หน่อมุนียอดซอยลิลำถ้อยหลายประก๋าน มีใจ๋ผานไม่หมาด น้ำต๋าหยาดปังลงก็มีหั้นแลนา เมื่อนั้นต๋าปะสาผู้เฒ่าหันเจ้าหน่อเนาโศกาตุ๊กข์เคืองกา เอาไม้ก็ฮู้ได้เป๋นหมาย ว่าดูราวบุญผายยอดซอย รักนางอ่อนน้อยมโนราเป๋นนักเป๋นหนา แน่แม่นมันบ่ไหวหวั่นเฟือนคอน พระฤๅษี จีดงดอน ผู้เฒ่าก็บอกเล่าไขกำหื้อหน่อ หอคำยอดซอย ฮู้เรื่องถ้อยขียา ว่านางมโนราหน่อเนา ได้บอกเล่าจ๋าไขว่ากั๋นเจ้าจักไปปายหน้า บุบุญป่าดงขวางไปหานางแล้วไส้ จุ่งดั้นดอยใหญ่ดงตาลถ้วน 7 วัน 7 เดือน 7 วัน จึ่งไปรอดตี้นางยอดปุรี ตามาทังภาคาเสนโต สัทธา อา สัทธา อันว่าสัพพัญญูสัมมาสัมพุทธเจ้า ต๋นเป๋นปิ่นเก๊าติโลกาจารย์ ได้ไขนิทานไปแจ้ง พระจึงแสดงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ๊าภาวนา อันว่าตาปสารสีผู้ใหญ่ หากฮู้แจ้งไขว่จตุญาณ หันเจ้ากุมารน้อยนาฏ ตุ๊กข์ไม่หมาดหมองขี หาเตวีหน่อเนาจี ผู้เฒ่าดงดำก็เอากำก็กล่าวถ้อย แห่งนางนาฏน้อยมโนรามาไขจ๋าเล่าต่อบอกเจ้าน้อยหน่อต๋ามมีว่า ดูราหน่อมุนีเหยหนุ่มเนา เมียของเจ้าสั่งไว้ว่า แม้นเจ้าหน่อไท้บุญนา บ่ไกลกาคืนสู่ในตี้อยู่เวียงใจ๋ ยังจักไปหาข้าบุบุญป่าดงดำ ขอฝากกำจี๊บอกว่า หื้อปาวอกตวยไป กั๋นวอกกิ๋นอันใดนั้นเล่า ก็หื้อเจ้ากิ๋นต๋าม จักสมความใฝ่ฮอยได้จื้นจ้อยเจยบาน เหตุในดงดานป่าใหญ่ อันตรายไขว่ถมนา กำตะกับตังเอายาสัตตกุรีเวทมนต์ดีบ่เศร้า เอาติดตั๋วเจ้าตวยไป จีดงไพรผู้เฒ่า เล่าตั้งแต่เก๊าสุดป๋าย หื้อหน่อบุญผายกิ๋นกู้ ได้พร่ำฮู้กิริยา เอากำนางมโนราสั่งไว้ บอกเจ้าหน่อไท้จุประก๋านก็มีหั้นแลนา เมื่อนั้นมหาสัตว์เจ้าสุทธกุมารฟังจีดงดานบอกเล่า ก็ฮู้เก๊าความใน แล้วก็รีบเร็วไวขับไว ต๋นต้านไท้ปอฤๅษี ก้อยถอยหนีกละพากลงไปจากอาสรม เจ้าอุดมผู้เฒ่าก็ส่งเจ้าตวยมา ยกมือขวาสุดศอก จี๊หนตางบอกตางไป จักสมใจ๋จุประก๋าน หน่อโพธิญาณน้อยนาฏ ก็ย้ายบาทผายผานดั้นดงตันป่าไม้ ไต่ดอยใหญ่ดงหนา ส่วนต๋าภาษาผู้เฒ่ากั๋นส่งเจ้าตรงญาณ ก็ดั้นดงดานปิ๊กคืนสู่ในตี้อยู่อาสรม ก็มีหั้นแลนา ตาโต มหาสัตโต อันว่าพระมหาสัตว์เจ้าสุทธกุมาร เตียวดงดานดันเถื่อน ปาวอกไปเป๋นเปื้อนเตียวตาง ข้ามดอยขวางป่าใหญ่ ลางเตื้อตี๋นไต่ดอยหิน ลางเตื้อก็เป๋นดินพงหญ้า ตางในป่ายากแก่เป๋นหินแห่ดินทราย ตุ๊กข์หลายแต่เล่า ยามเมื่อหน่อเจ้าเดินดง ลางตี้ก็ลงย่านน้ำบุบุญถ้ำตึบตัน ลางเตื้อก็ผันลงห้วยเหวหลิ่งจ้วยผาจา หนตางหาได้ยากบุบุญจากป่าปงหนาม ก้อยงมสวามเตียวไต่ขึ้นดอยใหญ่ผาจัน ก้อยกำผันไต่เต้าหน่อพระเจ้าตรงยาน ดั้นดงดานป่ากว้าง ย้อนใฝ่ห้างใจ๋หมายไปหาบุญผายยอดซอย อันเป๋นกู้ห้อยนางมโนรา ตุ๊กข์เคืองกาหลายหลาก ก็ย้อนวิบากตั้งแต่ไท้มาเลยไล่ตวยตันจาแลนา ดูราภิกขุสงฆ์ต๋นตรงศีลใสบ่เศร้า ตุ๊กค่ำเจ๊าภาวนา อันว่าต๋นเฮาลาศรัทธาแต่ก่อน นับบ่ผ่อนเมินมาน เมื่อเตียวสงสารโลกใต้สมปานไป มีนาได้ลาปะสาประมาท ละเว้นขาดกรรมฐาน กิเลสมารจ่องห้อย รักนางนอนน้อยนารี ละสองบุญมีป้อแม่ หื้อแก่เวียงใจ๋เข้าดงไพรป่าไม้ เปื้อสอดไซ้แสวงหา นางบุญนาหน่อเนา งามบ่เศร้าเตวี จึงได้เครื่องขี่ต่ำก้อย มีมากน้อยหลายประก๋าน มีนักมามีมากน้อยตะตา ในกาละนั้นหน่อ พระเจ้าตรงยานกั๋นดั้นดงดานเถื่อนทอง ปาวอกเป๋นเปื้อนตวยมา จุมผาลาลูกไม้มีบ่ไร้ดงรี คือหมากมุนีแก่นใหญ่ หมากม่วงไข่สามกอ ลูกสะมอหลายแหล่ หมากไผ่หมากแผ่หลายเหลือ แต๋งหลายเครือ หมากเต้าหน่วยลาม ลามเก๊าต๋ามดิน เก็บกิ๋นบ่ยาก ตังหัวจวาก หัวมัน หัวบัว ของเป๋นหัวน้อยใหญ่ มีพร้อมไขว้นานา จุมผาลาดวงดอก มีตุ๊กขอกดงดาน คือดอกจันทน์หอมผ่องแผ้ว มีหลายหลางบางประก๋าน ตังกาเหว่าแล้วลา สกุลนามบ่เศร้า มีหมากเต้าหลายพัน จ๋ากั๋นวันบ่ไขว้ สัตว์น้อยใหญ่ดงรี คือราชสีห์แรดจ๊าง เสือโคร่งอ้างเอาคน ฟานต๋ามกิ๋นยาละมั่ง ล่าหากิ๋นกระต่ายหัน มีกวางมีสัตว์หลายประก๋าน ในดงดานหลายแหล่ มีจุกแง่นันดง สักเขียนลนหลายอยาก จั๋นแดงจั๋นดำ จั๋นขาวหาดใบกี ในป่าดงรี มีหลายอย่างหลายประก๋าน กับดอกฝานลงคอ ไม้สะมอเตียมป่า ไม้หมากข่าย้อนซ้อง มีกู้ฮ้องในดงเขียว อยู่ริมเหวต้นใหญ่ ออกดอกไขว้สนสาร ยามลมปานอ่อนก้อม กิ่งน้อมกวัดไกว่ เสียงบอนใยจิ่นจอย ผ่อดอกซอยบุปผางาม ดงหนาใจ๋จ๊า ตังสวนในแหล่งลามเมือง เหมือนดั่งสวนในเมืองสวรรค์ จื้อนันทวันผ่องแผ้ว ดั่งกล่าวแล้วก็มีโดยประก๋าน ดั่งกล่าวมานี้แลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังมโนราปิ่นแก้วผูกตี้ 12 ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา เรื่องนางมโนราปิ่นแก้วตอนตี้ 12 ตี้อาตมาได้เตสน์เตสนาไปในทำนองแบบปื้นเมืองเหนือก็จบลงไป พ่อออกศรัทธาญาติโยมทั้งหลาย ก่อนอื่นต้องขอขอบคุณอนุโมทนาต่อศรัทธาตี้มาชมทางเฟซทางไลน์ ก็มีแม่อำพร แม่อำพร โลหะ แม่บุญรัตน์ สมจ๊ะ นงไว สุทธะ พรหมพิงค์ เกตถวา ทำหน้าที่หื้อดีตี้สุด นี่อยู่แม่แจ่มเนาะ เดือนเพ็ญ ทิมหว่าง แม่สายฝน จันทร์กุณะ แม่จิรพันธ์ โมป้อ ตี้ได้มาชมตางเฟซตางไลน์ ต้องขอขอบคุณอนุโมทนา ต้านตี้มาชมตังหลายตังปวง ก็ขอขอบคุณอนุโมทนาตวยเน่อ ตี้มาทักทายมา พระธรรมเตสนาตี้เตสน์จบลงไป ปอจะสรุปใจ๋ความ หลังจากตี้เจ้าสุทธกุมารได้จวนนายพรานไปแล้ว ว่านายพรานนี่คงจะฮู้ตี้ ไปจวนนายพราน นายพรานก็บอก โอ้ ข้าก็บ่ฮู้ตี้เน่อ เรื่องตี้อยู่ของนางมโนรานี่นะ ต๋อนข้าไปจับยับนี่ เขามาอาบน้ำตี้ในหนองน้ำโล ทีนี้คนตี้ฮู้ดีนี่ตี้สุดก็คือป้อพระฤๅษี นายพรานบอกว่านั้น ตี้ฮู้ดีตี้อยู่ของนางมโนราก็คือป้อพระฤๅษี เอาละ ข้าจะปาไป หน่อโพธิสัตว์เจ้าก็ปานายพราน นายพรานก็ปาหน่อโพธิสัตว์เจ้าไปหาป้อพระฤๅษี ได้เข้าไปเข้าป่าเข้าดง ทีนี้เมื่อไปเถิงแล้ว นายพรานก็ขอลาปิ๊ก ข้าก็ขอลาเน่อ เดี๋ยวนี้มาเถิงศาลาของป้อพระฤๅษี หน่อโพธิสัตว์เจ้าก็เข้าไปหาป้อพระฤๅษี อู้จ๋ากั๋น ไต่ถามความฮู้ความเป๋นไปเป๋นมา ป้อพระฤๅษีก็บอกว่า โอ้ บ่กี่วันนี่นะ บ่กี่วันตี้ผ่านมาเนี่ย นางมโนราก็มาแวะนี่นะ มาพักนี่ ได้มาพักนี่ ก็อู้จ๋าว่า ข้ามาถูกตางละ หน่อโพธิสัตว์เจ้า ฮู้ว่านางมโนราผ่านมาตางนี้ ดังนั้นป้อพระฤๅษีเปิ้นก็บอกความเป๋นไปเป๋นมา นางมโนราต๋อนตี้มาพักนี้ แกก็เป๋นห่วงโล แกก็ฝากความเป๋นห่วงหน่อยังสามีของต๋น ยังบอกหื้อป้อพระฤๅษีว่าขอในขณะตี้ป้อพระฤๅษีมีบุญญาปารมี มีฤทธิ์มีเดช ก็ขอจ้วยหน่อโพธิสัตว์เจ้ากำเนิด สุทธกุมารก่ำลังออกส่งศึกสงคราม เดี๋ยวเนี้ย ขอป้อพระฤๅษีจ้วยดลบันดาล นี่ แสดงเถิงมีน้ำจิตน้ำใจ๋อยู่ สุทธกุมารนึกเถิงน้ำจิตน้ำใจ๋ของนางมโนรา ยังเป๋นห่วงเป๋นใยเฮาในต๋อนตี้ออกศึกสงคราม แกมีความเป๋นห่วงยังสามี มีความฮัก มีความอาลัยสามีของต๋น ป้อพระฤๅษีได้บอกว่า หน่อโพธิสัตว์เจ้าได้มอบสิ่งของฝากไว้ว่า ถ้าสุทธกุมารผ่านมาตางนี้ ก็ขอมอบสิ่งนี้หื้อแก่สุทธกุมารกำเนิด สุทธกุมารได้หันตี้ป้อพระฤๅษีมอบหื้อก็มีผ้ากำปนกับแหวนวิเศษ หน่อโพธิสัตว์เจ้าหันฮู้ทันทีว่าอันนี้มันเป๋นของนางมโนรา โอ้ ดีละ มีก๋ำลังจิตก๋ำลังใจ๋ ว่านางมโนราเดินทางมาพบมาตางนี้พอดี ได้มอบสิ่งของเหล่านี้หื้อแก่ป้อพระฤๅษีฝากไว้ หน่อโพธิสัตว์เจ้ามีก๋ำลังจิตก๋ำลังใจ๋ ทีนี้ป้อพระฤๅษีเปิ้นก็ยังบอกว่า โอ้ ถ้าเจ้ากึ๊ดเถิงป้อเถิงแม่ก็หื้อได้ปิ๊กไปหาป้อหาแม่ นางมโนราฝากไว้อย่างนี้ เพราะว่าหนตางมันไปไก๋ยากลำบากเหลือเกิน หื้อเจ้าตัดสินใจ๋เอาเน่อ ป้อพระฤๅษีเปิ้นบอกไว้อย่างนี้ ทีนี้เจ้าสุทธกุมารก็มานึกว่า โอ้ เพราะมันเป๋นกรรมเป๋นเวรของจาติก่อน เฮาจะต้องด้นดั้น เฮามาเถิงตี้นี่แล้ว เฮาจะต้องด้นดั้นต่อไป เปื้อไปหานางมโนราปิ่นแก้ว เมื่อเจ้าสุทธกุมารฮับปาก ฮับของฝากจากป้อพระฤๅษีตี้ฝากไว้ เพราะเฮาสองค คนเกยร่วมทำบุญตวยกั๋นมาหลายเจ้นหลายจาติ เลยมีความฮักความผูกพัน มันเป๋นกรรมเป๋นเวรกั๋น ต่างคนก็ต่างมีสัจจะ มีศีลธรรมต่อกั๋น เป๋นความฮักตี้ผูกพันกั๋นมาข้ามเจ้นข้ามจาติ โดยบุญญาปารมี เนาะ โพธิสัตว์เจ้าก็เดินทางต่อไป เถิงจะเป๋นวันเป๋นเดือนก็ต๋าม เปื้อด้นดั้นไปหายังนางมโนรา ด้วยความฮัก ด้วยบุญญาปารมีตี้ได้ร่วมสร้างกั๋นมาอย่างบริสุทธิ์ เถิงความฮักของ เป๋นความฮักอมตะ จึงตกลงตี้จะติดต๋าม เถิงจะอยู่ไก๋อย่างใดก็ต๋าม บ่ลดละความพยายามของต๋น พระธรรมเตสนาเรื่องมโนราปิ่นแก้ว ในวันนี้ต๋อนตี้ 12 ก็จบลงเพียงแค่นี้ ปอออกศรัทธาญาติโยมตังหลาย คอยติดต๋ามฮับฟังนางมโนราปิ่นแก้วในต๋อนต่อไป คอยติดต๋ามฮับฟังต่อไป สำหรับวันนี้ก็ขอจบก๋านถ่ายทอดสดไว้เพียงแค่นี้เนาะ ปอออกศรัทธาญาติโยมตังหลาย ขอยุติ เพื่อจะได้ฮับสา